ކިހާވަރެއްތަ؟ 85. ކޮތަޅެއް. ވަރަށް ބޮޑަށް މާފު ކުރާތި، އަޅުގަނޑު އަތު ކޮތަޅެއް ނުހުރޭ އިނގޭތޯ. މި ރަށުގަ މަނާ އެއްޗެއް. އަޅުގަނޑުމެންނަކީ ޕްލާސްޓިކަށް ނޯ ކިޔައިގެން އުޅޭ ރަށެއްކަށް ވާތީވެ. ވަރަށް ބޮޑަށް މާފު ކުރާތި. އަދި މިއުޅެނީ އަޅުގަނޑުމެން އަދި ހަމަ ފަށާގަތުމާ އެއްކޮށް ކަރުދާސް ކޮތަޅަށް ދީ ނުގަނެވިގެން މިއުޅެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭބެ އިނގޭތޯ. ވަރަށް ރަނގަޅު ނިންމުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ ގައިމުވެސް ތިމާވެއްޓަށް ވަރަށް ބޮޑު ހަމަ މުއްސަނދިކަމެއް ނުވަތަ ތިމާވެއްޓަށް ޝައުގުވެރިވާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްކަން މި އެނގުނީ. ކުޑަކުޑަ ކަމަކުން ވެސް އަޅުގަނޑު ދަންނަވާނީ ބޮޑު ބަދަލެއް ގެނެވޭނެ. ކެޔޮދުއަކީ ކުޑަ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް، މި ރަށުގެ ރައްޔިތުން މި ނިންމި ނިންމުމަކީ ވަރަށް މުހިއްމު ނިންމުމެއް. ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ނިންމުމެއް. މި ރަށުގެ އެއްވެސް ފިހާރަޔަކުން ޕްލާސްޓިކް ކޮތަޅެއް ނެތް ލިބޭކަށް. އޭގެ މާނަޔަކީ މި ރަށުގެ ގޭގޭގައި ވެސް ޕްލާސްޓިކް ކޮތަޅެއް ލިބޭކަށް ނުހުންނާނެ. ކޮންމެ މީހަކު ވެސް ކޮތަޅު ބޭނުން ކަމަށް ވާނަމަ، ކަރުދާސް ކޮތަޅެއް ހިފައިގެން ފިހާރައަށް ވިޔަފާރި ކުރަން އަންނަން މި ޖެހެނީ. ނޫނިއްޔާ ބައެއް ފިހާރަތަކުގަ ކަރުދާސް ކޮތަޅު ކޮންމެސް ވަރަކަށް ލިބެން ހުރިކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. މިފަދަ ކަންކަމަކީ އަޅުމެންނަށް ކޮންމެ ރަށެއްގެ ކައުންސިލަކަށް ވެސް، ކޮންމެ ރަށެއްގެ ކްލަބް ޖަމިއްޔާއަކަށް ވެސް ކުރެވިދާނެ ކަންކަން.